예. 지금 판을 위판하고 정면에서 봤을 때 위판하고 우측판을 열어야 됩니다. 우측판을 열어야 되고 위판은 처음 여기에 위판 요 부분을 보여요. 위판을 맨 처음 결선 방법은 요 부분이 지금 제로하고 380이 되어 있어요. 그러면 이게 380이라는 뜻이거든요. 그러면 요걸 어떻게 하느냐, 제로를 빼고 380도 빼고 빨간 선 요 두 선을 여기에 파란색 두 선에다가 220으로 할 거면은 순서 상관없이 이렇게 제로 220 적힌 숫자 글자 적힌 대로 이렇게 옮기면 됩니다. 그러면 여기 위에 쪽 트랜스는 220이 다 된 겁니다. 다 된 거고, 그 다음에 중요한 거는 밑에 쪽